ޑީޕީއެސް ޓެލެކްލާސް. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. އަނެއްކާވެސް މިއަދު ސޯ ތިޔަ ދަރިވަރުން މި ބައްދަލުކުރީ. ކޮބާ ހުރިހާ ދަރިވަރުން ތައްޔާރުތަ؟ އެންމެ ފުރަތަމަ ހުރިހާ ދަރިވަރުން ވެސް ވަރަށް އަވަހަށް ލިޔާ ގަލަމެއް ނުވަތަ ފަންސޫރެއް ނަގައިގެން ލިޔާ ފޮތުގެ އެންމެ ފުރަތަމަ ޖެހޭ ގަނޑުގަ ސޯ މިހާރު ދައްކައިދޭ އަކުރުތައް ވަކިވަކިން ތިކުދިންގެ ފޮތުގަ ލިޔެލަދީބަ. ދެން އެއަށްފަހު ހުރިހާ ދަރިވަރުން ވެސް މި އަކުރުތައް ބޭނުންކޮށްގެން ސޯ ނަގައިދޭން މިއުޅެނީ ކޮން ފިލާވަޅެއްކަން ނިކަން ރަނގަޅަށް ބުނެދީބަ. އެމަ މިހާރު މިދެނީ ކުޑަކުޑަ ވަގުތުކޮޅެއް މީ ކޮން ފިލާވަޅެއްކަން ތިކުދިންނަށް ބުނެދިނުމަށްޓަކާ. ކޮބާ ދަރިވަރުން ނިމިއްޖެދޯ؟ މާޝާﷲ، ހާދަ މޮޅޭ. ކޮން ފިލާވަޅެއް ސޯ ނަގާދޭން މިއުޅެނީ؟ ވަރަށް ރަނގަޅު. މި ސޯ ނަގާދޭން މިއުޅެނީ މުޢުޖިޒާތް. ދެން ހިނގާ އަވަހަށް ފިލާވަޅައިން ކުރިޔަށްދަމާ. ފިލާވަޅު ކުރިޔަށް ދިއުމުގެ ކުރިން ފުރަތަމަ މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުން ދަސްކުރާނީ ކޯއްޗެއްކަން ބަލަމާ ހިނގާ. މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުން ދަސްކުރާނީ މުޢުޖިޒާތަކީ ކޮބާކަމާ، ސިޙުރާ، ކަރާމާތުގެ ތަފާތު ހާމަކުރަން. އަދި މި ފިލާވަޅު ތިޔަ ދަރިވަރުން ކާމިޔާބު ކުރިކަމަށް ވާނީ، މިއަދުގެ ފިލާވަޅުން ލިބުނު މަޢުލޫމާތު އަލީގަ މުޢުޖިޒާތަކީ ކޮބާކަމާ، މުޢުޖިޒާތާ، ސިޙުރާ، ކަރާމާތުގެ ތަފާތު ހާމަކުރުމުން. އަވަހަށް ހިނގާ ހުރިހާ ދަރިވަރުން މިއަދުގެ ފިލާވަޅުގަ ހިމެނޭ މަޢުލޫމާތު އަޑުއަހާލަން. ފުރަތަމަ ހިއްސާކޮށްލަނީ މުޢުޖިޒާތަކީ ކޮބާ؟ މުޢުޖިޒާތުގެ ލުޣަވީ މާނަ ނުވަތަ ބަހުގެ ގޮތުން މުޢުޖިޒާތަކީ އެއީ މީހާގެ ނުކުޅެދޭކަން ސާބިތުކޮށްދޭ ކޮންމެ އެއްޗެއް ނުވަތަ ކޮންމެ ކަމެއް. އެމަ ނުކުޅެދޭކަން، ނުކުރެވޭނެކަން ސާބިތުކޮށްދިނުމަށްޓަކާ ބުނެވޭ އެއްޗެއް މީ ޢަރަބި ބަހުގެ މުޢުޖިޒާތަކީ. ހަމައެއާއެކު މުޢުޖިޒާތުގެ އިޞްޠިލާޙީ މާނައެއް ބަލާއިރު، ސޯ ވަރަށް ފާހަގަކޮށްފަ މި ރީނދޫ ކުލާގެ މި އިޞްޠިލާޙީ މާނާގެ މުހިއްމު ޕޮއިންޓުތައް. އެގޮތުން އިޞްޠިލާޙު މާނައަކީ އެއީ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ދަޢުވަތުގެ ތެދުކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުން ފޮނުވުމުގެ ބޭނުން އެބޭކަލުން ހާމަކޮށްދެއްވާއިރު، އެއީ ތެދެއްކަން ހާމަކޮށްދިނުމުގެ ގޮތުން އެބޭކަލުންގެ ފަރާތްޕުޅުން ފާޅުކުރައްވާ، އެހެން ނަމަވެސް އެހެނިހެން މަޚްލޫޤުންނަށް، އިންސާނުން ނުވަތަ ޖިންނިން ވެސް ކުރުން ކުޅަދާނަ ނުވާ އާދަޔާ ޚިލާފު ކަންތައްތައް، އިންސާނުންނަކަށް ވެސް އަދި ޖިންނިންނަކަށް ވެސް އެކަމެއް ކުރުމަށް ނުކުޅެދޭ އާދަޔާ ޚިލާފު ކަންތައްތަކެއް އެއީ މުޢުޖިޒާތެއް. އެމަ މި ހަމައެކަނި މުޢުޖިޒާތެއް ފާޅުވާނީ ނަބީ ބޭކަލެއް ނުވަތަ ރަސޫލު ބޭކަލެއްގެ ފަރާތުން. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ރަސޫލު ބޭކަލަކަށް އެބަވޭ މުޢުޖިޒާތެއް ދެއްވާފަ. އެމަ ދެން މިއޮތީ މުޢުޖިޒާތް ދެއްވުމުގެ ބޭނުން. މުޢުޖިޒާތް ދެއްވުމުގެ ބޭނުންތަކުގެ ތެރޭގަ ރަސޫލުންނާ ނަބީންގެ ތެދުވެރިކަން ހާމަކުރޭ. އެބޭކަލުންގެ ތެދުވެރިކަން ހާމަކުރުމުގެ ގޮތުން އެބަ މުޢުޖިޒާތް ދައްކަވާ. ހަމަ އެއާއެކު އެބޭކަލުންނަށް ﷲ ގެ ފުރިހަމަ ތާއީދު އޮތްކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރާތްޕުޅުން ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ފޮނުއްވާފައިވާ ފަރާތެއްކަން މީސްތަކުންނަށް ހާމަކޮށްދީ، އެބޭކަލުން އެ ގެންނެވި ދަޢުވަތު ނުވަތަ ރިސާލަތު އެއީ ތެދެއްކަން އޭގެ ހެއްކެއް ގޮތުން ވެސް އެބަ މުޢުޖިޒާތް ދައްކަވާ. ހަމައެއާއެކު މީސްތަކުން އިސްލާމް ދީން ގަބޫލުކުރުން އަވަސްވުމަށާ، ޤިޔާމަތްދުވަހު ﷲ ގެ ޙަޟްރަތުގަ ދަރުބާރުގަ ޢުޛުރު ދެއްކުމުގެ މަގު ބަންދުކުރުމުގެ ގޮތުން ވެސް އެބަ މުޢުޖިޒާތް ދެއްވާ. އެމަ މީ މުޢުޖިޒާތް ދެއްވުމުގެ ބޭނުންތަކެއް. ދެން މިއޮތީ މުޢުޖިޒާތުގެ ބައެއް ޝަރުޠުތައް. އެއާ އެއްފަދަ އެއްޗެއް ގެނައުމަށް ހުރިހާ މަޚްލޫޤުން ނުކުޅެދުން. އެމަ މުޢުޖިޒާތުގެ ޝަރުޠު ތެރޭގަ ވެއްޖިއްޔާ މިކަންތައް މީ ކޮންމެހެން ވެސް ހުރުން ލާޒިމްވާ ކަންތައް. އެމަ ފުރަތަމަ ކަމަކަށް މިއޮތީ އެއާ އެއްފަދަ އެއްޗެއް ގެނައުމަށް ހުރިހާ މަޚްލޫޤު، އިންސާނުންނާ ޖިންނިން އެކުވެގެން ވެސް ނުގެނެވޭނެކަން ނުވަތަ އެފަރާތްތަކަށް ނުކުޅެދިގެން ވާ ކަމަކަށް މުޢުޖިޒާތަށް ވާން އެބަ ޖެހޭ. ދެވަނަ ކަމަކަށް މިއޮތީ ރަސޫލެއް ނުވަތަ ނަބީ ބޭކަލެއްގެ އަތްޕުޅުމަތިން ފާޅުކުރައްވާ ކަމަކަށްވުން. އެމަ މުޢުޖިޒާތެއް ފާޅުވާނީ ނުވަތަ ގެނެވޭނީ ނުވަތަ ދެއްކޭނީ ހަމައެކަނި ރަސޫލެއް ނުވަތަ ނަބީ ބޭކަލެއްގެ އަތްޕުޅުން މަތިންކަން. އެއާއެކު އެ ރަސޫލަކު ނުވަތަ ނަބިއްޔަކު ވިދާޅުވާ ގޮތަކަށް އެ މުޢުޖިޒާތް ފާޅުކުރައްވާނެކަން. އެންމެ ފަހުކަމަކަށް މި މުޢުޖިޒާތުގެ ބައެއް ޝަރުޠު ތެރޭގަ މި ހިމެނެނީ، ދޮގުކުރާ މީހުންނާ ޝައްކުކުރާ މީހުންނަށް ގޮންޖެއްސުމަށްޓަކައި ޔަގީނޭ މިކަމެއް ނުކުރެވޭނެ، އެގޮތަށް މީހުންނަށް ގޮންޖެއްސުމުގެ ގޮތުން ގެނެވޭ އެއްޗެއް ގޮތުގަ މުޢުޖިޒާތެއް އެބަވޭ. ދެން މި ހިއްސާކޮށްލަނީ ކީރިތި ޤުރުއާނުގެ އަލީގަ މުޢުޖިޒާތް ދެއްވާފާ ކަމުގެ ބައެއް ދަލީލުތަކަށް. قلنا يا نار كوني بردا وسلاما على إبراهيم. މާނައީ، ދެން އެމީހުން އިބްރާހީމްގެފާނު އަލިފާންގަނޑަށް އެއްލާލި ހިނދު ތިމަން އިލާހު އަލިފާނަށް ވަޙީ ކުރެއްވީމޭ. އޭ އަލިފާނޭ! އިބްރާހީމްގެފާނުގެ މައްޗަށް ފިނި އެއްޗެއްކަމުގަޔާ ސަލާމަތެއްކަމުގަ ވާށޭ. އެމަ މި އާޔަތުގެ މާނައިން މުޢުޖިޒާތުގެ ގޮތުގަ މި ފާހަގަކުރަނީ އިބްރާހީމްގެފާނުގެ މައްޗަށް އަލިފާން ފިނި އެއްޗެއް ކަމުގަ ވުން. ދެން ދެވަނަ ދަލީލެއް ގޮތުގަ މި ހިއްސާކުރަނީ، ولقد آتينا موسى تسع آيات بينات. މާނައީ، ތިމަން އިލާހު މޫސާގެފާނަށް ފާޅުވެ ބަޔާންވެގެންވާ ނުވަ މުޢުޖިޒާތެއް ދެއްވީމޭ. އެމަ މޫސާގެފާނަށް ވެސް މުޢުޖިޒާތް ދެއްވިކަން މި ދަލީލުން ދޭހަވޭ. އެމަ ތިޔަ ދަރިވަރުންނަށް ސޯވާނެ އެހެން ފިލާވަޅެއްގަ އެ ނުވަ މުޢުޖިޒާތް ބުނެދީ ލިޔާފޮތުގަ ނޯޓުވެސް ކޮށްދީފަ. އެހެންނު؟ ބައެއް ރަސޫލުންނަށް ދެއްވެވި މުޢުޖިޒާތް. އާދަމް ޢަލައިހިއްސަލާމް، އާދަމްގެފާނު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ޢިލްމަކާ ނުލާ އާދަމްގެފާނަށް ހުރިހާ ތަކެތީގެ ނަންތައް އަންގަވާ ދަސްކޮށްދެއްވި. އަހަރުމެން މީސްތަކުންނަށް އެއްޗެއް މި އިނގެނީ ޢިލްމެއް މެދުވެރިކޮށް. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމްގެފާނަށް އެއްވެސް ޢިލްމަކާ ނުލާ މުޢުޖިޒާތެއް ގޮތުގަ ހުރިހާ ތަކެތީގެ ނަންތައް އަންގަވާ ދަސްކޮށްދެއްވި. ނޫޙު ޢަލައިހިއްސަލާމް، ނޫޙުގެފާނު، މާތް ﷲ އެކަލޭފާނަށް ދެއްވެވި މުޢުޖިޒާތަކީ އެއީ، އެކަލޭފާނު ގައުމުގެ ނުބައިވި ކާފިރު މީސްތަކުން ހަލާކުރުމަށްޓަކާ ފޮނުއްވި ޠޫފާނު މާތް ﷲ އެކަލޭފާނު ސަލާމަތް ކުރެއްވުން. އެކަލޭފާނު 950 އަހަރު ވަންދެން އެކަލޭފާނު ގައުމުގެ މީހުންނަށް އިސްލާމް ދީނުގެ ދަޢުވަތު އަންގައިދިނުމަށްޓަކާ މަސައްކަތް ކުރެއްވި. އެހެންނަމަވެސް އީމާންވީ މަދު މީސްކޮޅެއް. ﷲ ގެ އަމުރުފުޅަށް އެ މީސްތަކުންނާގެން ނަވަށް ބަންނަވާ ދަތުރު ފެއްޓެވި. އެ ފޮނުއްވި ޠޫފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނު ސަލާމަތް ކުރެއްވި. ޞާލިޙް ޢަލައިހިއްސަލާމް، ޞާލިޙުގެފާނު، ޞާލިޙުގެފާނު ފޮނުވުނީ ޘަމޫދު ބާގައިގެ މީހުންނަށް. އެކަލޭފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މުޢުޖިޒާތަކީ ހިލައިން ހެއްދެވިގެންވާ މާބަނޑު އަންހެން ޖަމަލެއް. އިބްރާހީމް ޢަލައިހިއްސަލާމް، އިބްރާހީމްގެފާނު، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމްގެފާނަށް ދެއްވެވި މުޢުޖިޒާތަކީ އެއީ، އެކަލޭފާނުގެ މައްޗަށް އަލިފާން ފިނި އެއްޗެއް ކަމުގަ ލެއްވުން. މޫސާ ޢަލައިހިއްސަލާމް، މޫސާގެފާނު، މޫސާގެފާނު ފޮނުއްވުނީ ބަނީ އިސްރާއީލް މީހުން ގާތަށް، ފިރުޢައުނުގެ ގާތަށް. އޭރުން އެދުވަސްވަރު އެންމެ މޮޅު ސިޙުރުވެރިން ތިބީ ބަނީ އިސްރާއީލް. ކުރިއަށް މިއޮތީ މިއަދުގެ އެންމެ ފަހު މައުލޫމާތު، މުޢުޖިޒާތް، ކަރާމާތް އަދި ސިޙުރުގެ ތަފާތު. މުޢުޖިޒާތް މި ދައްކަވަނީ ރަސޫލުންނާ ނަބީ ބޭކަލުންގެ ފަރާތްޕުޅުން. ކަރާމާތް މި ފާޅުކުރައްވަނީ މާތް ﷲ ގެ ވަލީވެރިންގެ ފަރާތްޕުޅުން. ސިޙުރު ފާޅުކުރެވޭނެ އެކަމަށް ކުޅަދާނަ ކޮންމެ މީހެއްގެ ފަރާތުން ވެސް. މުޢުޖިޒާތް ދެއްވުން. މިހާރު މިވަނީ މިއަދުގެ ފުރަތަމަ މަސައްކަތް ހިސާބަށް އާދެވިފަ. މި މަސައްކަތުގަ ތި ދަރިވަރުން ކުރަންޖެހޭނެ ކަމަކީ، ސޯ ވައިބަ މެދުވެރިކޮށްފަ ފޮނުވާނަ ލިންކެއް. އެ ލިންކު މިޖެހެނީ ތިކުދިން ހުޅުވާލުމަށްފަހު، 10 ސުވާލުގެ ކުއިޒެއް ދީފަވާނެ، އެ ކުއިޒް ފުރިހަމަ ކުރަން. ތިކުދިން ފުރަތަމަ މި ކުއިޒް ހުޅުވާލުމުގެ ކުރިން ތި ދަރިވަރުންގެ ނަމާ ކުލާސް ޖަހާލަން ވާނެ. އެއަށްފަހު ތިކުދިން މި ކުއިޒް ފުރިހަމަ ކުރުމަށްޓަކާ 1 މިނެޓާ 30 ސިކުންތު ވަގުތެއް ލިބޭނެ. އަދި ކުއިޒް ނިމުމުން ތިޔަ ދަރިވަރުންނަށް ފުރިހަމަ ކުރެވުނު ޖުމްލަ އަދަދު، ރަނގަޅު ޖަވާބުގެ އަދަދު ތިޔަ ދަރިވަރުންނަށް ފެނިގެންދާނެ. ސޯ އުއްމީދު ކުރަނީ މި ކުއިޒް ވެސް އަދި ދެވަނަ މަސައްކަތް ވެސް ވަރަށް ރަނގަޅަށް ނިންމާލާނެ ކަމަށް. ދެން މިއޮތީ މިއަދުގެ އެންމެ ފަހު މަސައްކަތް، ދުވަހުގެ ދެވަނަ މަސައްކަތް. ހުރިހާ ކުދިން ވެސް މި މަސައްކަތް ކުރަން މިޖެހެނީ A4 ސައިޒް ގަނޑެއްގަ. މިހާރު ތިޔަ ދަރިވަރުންނަށް ފެންނަ ތާވަލް ނުވަތަ ޓޭބަލް މިޖެހެނީ A4 ސައިޒް ގަނޑަށް ނަގަން. އެއަށްފަހު ލިބިގެންދިޔަ މައުލޫމާތުގެ އަލީގަ މި ތާވަލް މިޖެހެނީ ފުރިހަމަ ކޮށްލަން. މި ހުރިހާ ކުދިން ވެސް މަސައްކަތް ނިންމާފަ ސޯއެއް ވާނެ ހަނދާންކޮށް ވައިބަ ކުރަން. ވައިބަ ކުރާއިރު އެއީ ކޮން ދަރިވަރެއްކަމާ ކޮން ކުލާހެއްކަން އެނގޭ ގޮތަށް ސޯއެއް ވާނެ ވައިބަ ކުރަން. އަދި މި މަސައްކަތް ސޯއަށް ފޮނުވުމުގެ އެންމެ ފަހު ވަގުތަކީ އެއީ އާދިއްތަ ދުވަހުގެ މެންދުރު 12ގެ ކުރިން. ސޯ އުއްމީދު ކުރަން ވަރަށް ވެސް ގިނަ ދަރިވަރުން މި ދެ މަސައްކަތް ނިންމާލާފަ ސޯއަށް ވައިބަ ކުރާނެ ކަމަށް. މިހާ ހިސާބުން ސޯ ހިއްސާކުރަންޖެހޭ އެންމެހާ މައުލޫމާތުތައް މިއަދުގެ ފިލާވަޅުން ހިއްސާކޮށް ނިމުނީ. ހިނގާ ވަކިވުމުގެ ކުރިން މަޖިލީހުގެ ކައްފާރަ ކިޔާލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. ހުރިހާ ކުދިންނަށް ވެސް ބާއްޖަވެރި ރައްކާތެރި ދުވަސްތަކަށް އެދެމުން ވަކިވެލަން. والسلام عليكم ورحمة الله وبركاته. DPS Tele Class.